เออ พอแล้วนะมาอะนะ สงสัยพอแล้ว ไปไหนเนี่ยคุณนาย ไปซื้อกับข้าวนี่ ไปใส่ละตากระดุย ข้าวตากระดุยยังไม่มา นี่ไง นี่ คนไปไหนอ่ะ พี่ดุ้ย ฮะ พี่ดุ้ย คนไปไหน เอาแล้วค่ะ เขาซื้อแล้วเขาไปแล้วค่ะ เหรอ จ้า เฮ้ย แตงอะไรวะ แตงแคนตาลูป สุกแล้วบ่เฮ้ย กินได้เลย ต้นหอมมาแน่ ทำอะไรกินคะ ต้มอึ่ง ค่อยมีกินอย่างอื่น เออ เพลอเขาก็ไม่ได้กิน แมงก็ไม่ได้กิน เพลอก็ไม่ได้กิน กบเขียด กบเขียดไม่ได้กิน น้ำไปจัง ในขวดนะ อะไร น้ำอัน น้ำยา เกี่ยวตาใบพลู แก้ฮ้อนใน บ่ ใช่ ฮ้อนในไปสิเลยอัน มันสิดี เพิ่นเลยว่าจะว่านะ หม่ ำ ตีนไก่ น้ำตับงัว โอ้ น้ำตับงัวเดี๋ยวฮะ ผักเด้อ น้ำตับงัวค่ะ ซาบะ งัวแท้ ไอ้ไหว น้ำตับงัวเดี๋ยวฮะ เออ ตับ นี่จะตับ หนึ่ง สอง สาม 50 บาท สามอย่าง ยายแซ่บเวลา เอานะแม่ไอ้ไหว เอาโค้งไก่เลยบ่ ไอ้ไหวเอานะแม่ ก็ให้เจ้าเอา เออ เอารถพาเขาจะซื้อกับข้าวเลย ข้อยสิทานซื้อคือเก่ง แทงให้ข้อยเด้อ ข้อยแล้ว หันหน้ามาใส่กล้องดิ ต้องคืนเก่งดอก 5 บาท ปัดอยู่เฮือน พะคือหัวเลอะหัวเติ้นแท้ เขาก็เอามาพอดี จักรู้ว่าเขากินอยู่กี่โมง อันดาวมื้ออื่นเขาเชิญพระขึ้นมาพี่บ่ อื่นมื้อตั้งกองบุญ บ่ได้เชิญพระแหละ บุญนะ ใส่ให้บุญไทย บุญพอ บุญโพ บุญเบะเขา ตาบุญ เขาก็ต้องขึ้นมาเนี่ยละเนาะ ตอนเช้าเนาะ บ่ แต่ตอนเลิกแล้วพระก็ต้องขึ้นมาสวดเนาะ สวดอยู่บ่ตอนแลง บ่จ้ะ ตอนเช้าแล้ววะเนาะ ตอนเช้า ตอนแลงคือบ่ได้สวด โอ้โห มื้อนี้บ่ โอ้ มื้ออื่น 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 มื้ออื่นมื้อตั้ง โอ้ มื้ออื่นตั้งมื้ออื่นบ่ มื้อตั้งกองบุญ ตั้งและมาตอนเลิกซะ ลุงไว้ มาตอนเช้าบ่ พระ เขาก็มาเฮือพรตอนแรกแล้ววะ ตอนแรกพุ้นแล้ว อ๋อ ตั้ง เฮือพรตอนแรก ตอนเช้าเขาก็รับแขก นี่มันจะติดตัว นี่มันจะติดตัว คือข้าวเหนียวมะม่วง ปลาซิวน้อย โอ้ย แม่นี่คือ อุ้ย มาจะหาปลาบ่ หาปู ที่เราปู เอาไง คุกขี้ตมมากที่เราสู โอ้ ปูนะเฮ้ย ได้หลายแท้นั่น สมัยเฮาก็แบบนั้นแล้ว ถึงสมัยเฮายัง ป้าเอามือคั่วป่น กินไปนอนเลยเหรอ โอ้ย กิน บ่ได้ โอ้ย ย่าง ตูก็ตีลังกาละจุก กินอะไรอ่ะ มันไม่เป็นไรแล้วค่อยๆนะสะดุด เมื่อเฮ็ดอะไรปูนะ ใช่ไว้ก่อน มาอุบ่ อุ เราทำงานต่อนะ กรีดยางบ่เฮ้ย หนูก็จะไปกับข้าวให้หนูก็จะไปเหมือนกันนะ เวลาหาต้องกิ้งคลงคลงอยู่ตรงทุ่งนา บ่แพ้บ่กระปู มีหลายเลย นั่นนาเท่านี่บ่ นาไส นาผู้ นาลุง พุ้นน่ะ บ่มีน้ำ หญ้าเจมบอนหาคือพี่ได้ชาวบ้าน ฮูบ่แพ้หนู เอาหลักฮั้วออกอันนั้นน่ะ ไปเอาหลักฮั้วออกเลย เต็มอยู่ ฮูเป็นใหญ่ๆ โอ้ มันอยู่ในหลักฮั้ว ฮูใหญ่ๆ เต็มเลย นาเพิ่นก็เต็มหมด บ่ นาย่านานะที่อยู่เทิงพุ้นที่ปลูกงัวน่ะนะ เต็มแถวพุ้น มื้อนี้บ่ แต่ใหญ่ ๆ โอ้ มื้ออื่นสิไปเบิ่งก่อน เอาเบิดแล้วบ่ซะ มีเบิดนะกระปู ไม่หมด มันไม่หมดง่ายดอก คืนมางานแม่บุญก่อน งานก็มื้ออื่นพุ้นละงาน มื้อนี้บ่แม่น นี่นะเป็นแพหมดละ ตัดหมดเลย เดินมาสิ มาเร็ว เฮ็ดอีหยังแบบนั้น โอ้ย เฮ็ดหยังวะ กินอะไรนะ เฮ็ดหยัง เฮ็ดเดินกังกะ ฮะ นี่หรอ พ่อเมือแล้วบ่มังกร ครับ เมือเยอะยัง นั่นคืออะไร ขนมต้ม ขนมต้ม นี่ขนมบั่นนี่อร่อย เมื่อก่อนเอาขนมต้มแล้วขนมบั่น ต้มบั่นน่ะนิ่ม บั่น เออ อันนี้เหนียว อันนี้เอาอันนี้ เอาต้ม อยากได้ขนมต้มก็เอาขนมต้ม สีสันน่า มันจะเป็นโบราณนะ เบาหวานจะกินแล้วนี่ แห้งของสุดที่สุด เป็นอะไรก็สร้างมัน บ่สร้างแล้ว มันสรุปแล้วผัดงำงาบเลยเนาะเฮ้ย งาบแล้วก็เขาคือเหมียว เจ๊เหมียวมันก็ ฮะ เจ๊เหมียวตัวขายลาบ ขายเหมียว ขายลาบขายก้อย เจ๊เหมียวเต่างอยที่ลงนั่นลงนี้นะ โคขุนนะบอก เขาถ้าไม่ได้เป็นเบาหวานคือเฮาก็ยังตายอยู่เนาะ เขา เจ๊เหมียวอยู่บ้านนา เจ๊เหมียวที่ลง อบต สจ ออะไรเนี่ยนะ บ่เคย เหมียว รู้จัก เหมียว อีเหมียว ขายลาบขายก้อยนะ โอ้ อยู่ทางลงเต่าไปทาง นั้น เออ ทางนั้นล่ะ เฮ็ดลี่คือกระป๋อม มันเป็นไข้เนาะ เนาะ นั่น เฮ็ดให้ยายวินหัวแล้วบัดนี้ เชื้อบอก โอ้ มันกำลังสิเฮ็ดรีสอร์ทเทิงๆ นามัน กำลังสร้างร้านอาหาร เวียนหัว สร้างยังบ่ได้แล้วครับ เหมียวเฮาสมัยเฮาเป็นเสื้อแดงเฮาไป เออ มันลง เหมียวนั่นละ เออ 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 เฮาเจอบัดนี้ บัดนี้เลย มันก็ไข้ละ ไข้เอาห้อมแฮม ไข้เขาเอาไปโรงพยาบาลเต่างอย ให้ยายถ่ายหน่อยมังกรโน้ ขี้ดิน เฮ็ดลีลาเด้อ ส่งเข้าเมืองไปทางอื่น เฮ็ดลีลาเด้อ กระป๋อมตัวนี้ อันนั้นได้ยินอยู่ป่าวว่า ยายโอน่ะว่า กินนี่เนี่ย หมกหน่อไม้ เหมียว เอามากินดูขนมนะ เหมียวเลย แกะแบ่งยายแน่ดู แกะดู ทาน เป็น 40 เมื่อวันก่อนมันสิตาย มันไปสีด จักสิมันไปสีดหน้า ในใส่หน้ามันอันนี้ ขอบคุณแม่ หน้าแมวนี่แม่นเรา บอก สวยเนาะ มันสิแพ้ยา ฮะ ไป โอ้ ไปปอกหอมปอกพริกช่วยเขานะ โอ้ย มื้อนี้บ่ สิไปอยู่ เดี๋ยวนี้ล่ะ นี่ไปลงไปวันนี้ ลงไปแล้วพัวพัว ทางที่มันจะยายดิน เด้ ทางลง เฮือนอีนายตั้ง เฮือนอีนายตั้ง เอาบ๊ายบายยายเร็ว โอ้ย บ๊ายบายกล้องเร็ว บ๊ายบายกล้องเร็ว โอเคค่ะ ไปแล้วมังกรขี้งอน ก็จบคลิปแค่นี้จ้า